도봉구 사례 기다리시느라고 여기까지 앉아 계셨는데 수고 많으셨습니다. 네, 조금 전에 금천구 사례를 봤는데요. 저희 구는 비슷한 상황이죠. 도봉구 매우 열악한데요. 이 매입 임대주택이 한 1000개가 넘습니다. 그래서 마지막에 이제 세팅되기 전에 말씀드리면 똑같이 거기는 주차장이 건축법상 지어지게 되어 있죠. 매입 임대주택이 온다니까 주민들이 난리입니다. 그래서 저희도 주차장, 비어있는 주차장, 대부분 수급자이기 때문에 비어있는 주차장을 확보하니까 1000개가 넘는 주차장이 새로 생기게 됐어요. 이게 이제 혁신이죠. 말하자면 그런 지방의 혁신이 아주 작지만 주민들의 생활을 바꾸고 전체 삶을 바꾸는 매우 중요한 요소가 되지 않겠나 싶습니다. 금천구 사례 보면서 말씀드렸고요. 오늘 저희가 말씀드리려고 하는 것은 사회적 갈등, 우리가 도시화, 대도시화 되면서 도시 문제가 많이 생기게 됩니다. 사회적인 문제를 어떻게 해결할 건가? 일반적으로는 규제를 강화하거나 처벌을 강화하거나 아니면 많은 돈을 들여서 그 문제를 해결하고자 합니다. 그러나 잘 안 될 때가 많습니다. 대표적인 것이 층간소음의 문제입니다. 여러분 아시다시피 많은 사례들이 보도된 적이 있죠. 층간소음으로 인해서 살인이 나거나 엄청난 다툼들이 일어나고 있습니다. 대도시의 주거 환경이라고 하는 것이 대체로 공동주택 일반화되어 있기 때문에 그런 문제는 앞으로도 심각할 문제라고 생각합니다. 저희는 규제를 통한 내지는 많은 비용을 지불해서 이 건축 과정에서 층간소음을 낮추기 위한 비용 상당히 들어갈 겁니다. 그러나 기존의 주택의 경우는 그것조차 할 수가 없는 것이죠. 그래서 소통의 강화를 통해서 이 문제를 해결하고자 하는 그런 혁신의 사례를 여러분께 발표드리고자 합니다. 네, 안 되죠. 일반적으로 우리나라 서울시의 공동주택 주거 비율이 71% 정도 됩니다. 우리 도봉도 역시 한 74% 정도 되는데요. 층간소음으로 인한 스트레스를 느끼는 사람이 입주민의 한 88% 정도라고 합니다. 따라서 아파트 내에서는 누가 어디에 사는지 이웃이 누구인지도 모르지만 그조차도 이 층간소음으로 인해서 이웃이 없다라는 말이 나올 지경이죠. 시끄럽고 불편한 이웃이 서로 되어가고 있는 겁니다. 이 사례들은 많이 소개가 되어 있기 때문에 특별히 따로 강조해서 말씀 안 드려도 다 알 것이라고 생각합니다. 매우 심각한 사회 문제가 되어 있습니다. 외국에 역시 마찬가지죠. 선진국이라고 하는 미국, 프랑스, 영국, 일본, 또 스위스까지도 이 층간소음이 상당한 대도시의 문제로 되어 있다고 합니다. 이것을 해결하는 방식은 첫 번째로 규제. 프랑스는 10만 원 내지 25만 원, 미국은 300만 원, 영국은 최대 850만 원까지의 과태료를 매기고 있다고 합니다. 그 중에서 보면 층간소음의 원인은 아이들이 뛰거나 큰 소리로 걷는 이게 가장 크다고 그러죠. 제가 자꾸 저희 같은 경우도 이 문제를 해결하기 위해서 여러 가지 노력을 했습니다만 대표적으로 하나의 사례를 들자면 신동아파트라고 하는 대단지가 있는데 3200세대입니다. 매우 큰 규모의 단지죠. 층간소음의 민원이 2012년도에 245건에 이를 정도로 매우 심각했습니다. 저희는 이 문제를 해결하기 위해서 우선 도봉구의 자원봉사센터에서 이 아파트 봉사단을 만들어가지고 이 아파트 봉사단과 자원봉사센터에서 이 문제를 해결하기 위한 여러 가지 고심 끝에 이 아파트의 아이들 모두가 다니는 신학초등학교가 있는데요.
이 신학초등학교 아이들에게 층간소음의 문제를 교육을 하고 이 아이들의 고사리 같은 손으로 편지를 쓰게 했습니다. 디지털 사회에 이 아날로그 방식에 접근을 한 것이죠. 편지를 써서 아래층 그 편지함에 넣도록 했어요. 제가 시끄럽게 해서 죄송합니다. 이런 내용이 되겠죠. 전 세대는 아니지만 이 아이들이 이제 이런 편지를 여러 차례 쓰게 되고 이 아파트 봉사단에서는 그 편지를 감수하고 그리고 그 아이들 대신에 그 아이가 사는 아랫집에 편지함에 그것을 넣도록 했습니다. 이렇게 했더니 정말 놀라울 정도의 변화가 일어났습니다. 그 아이들의 편지를 받아본 사람은 감성적으로 위에 누가 사는지 모르지만 그 아이들 편지를 바라보고 나서 뭐랄까요? 느낌이랄까? 이렇게 달라진 거죠. 나중에 우리가 설문조사를 통해서 알아봤더니 편지를 받은 사람의 80%의 주민들이 이웃을 배려하고 이해해야 되겠다라는 마음을 가졌다라는 긍정적인 설문조사가 결과가 나온 바가 있습니다. 그렇게 해서 245건에 이르던 2012년도에 층간소음 민원이 2014년도에는 52건으로 줄어들었습니다. 획기적인 것이죠. 5분의 1 수준으로 감소한 겁니다. 죄송한데요. 네. 저 아이디어 누가 낸 거예요? 자원봉사. 네? 본인이 내신 거예요? 제가요. 네. 제가 내진 않았어요. 우리 주민 자원봉사 센터와 각 동에 자원봉사 각 동에 센터가 있어요. 그 센터장이 이 아이디어를 냈죠. 그래서 이걸 어떻게 조직할 것인가를 같이 이제 논의해서 아까 그런 방식으로 이제 이 프로그램을 세팅을 한 거죠. 마음이 이렇게 열리다 보니까 아파트 단지 내에서 같이 화단을 가꾼다든가 먹거리 나누기를 한다든가 뭐 아까 말씀하신 아이들의 엽서를 서로 감수하는 인원이 늘어났습니다. 그리고 친환경 EM을 만들고 나누기 하는 이런 아파트 공동체의 이 모습이 되살아나기 시작했습니다. 최근에는 이 아파트 단지가 대단히 단지인데요. 3층짜리 빈 건물이 있습니다. 독서실로 사용을 했는데 최근에 이제 시중에 독서실이 많아지니까 좋은 독서실이 많아지니까 그거 이용을 안 하고 그냥 남겨 있었어요. 그 180여 평에 이르는 이 빈 공간을 주민 공동체를 위해서 내놓겠다. 시민들의 공동체 활동을 위해서 내놓겠다라고 하는 결의를 할 정도로 열린 마음으로 이렇게 돌아선 거죠. 네, 그래서 우리가 공동체를 복원한다라고 하는 것은 도시에 있어서 매우 중요한 일입니다. 그리고 매우 쉽지 않은 일입니다. 하지만 불가능한 일이 아니라고 하는 사실을 우리는 이 사례를 통해서 확인할 수 있습니다. 이 작은 사례가 언론의 집중적인 조명을 받았습니다. 국내에 그 각종 TV뿐만 아니라 언론사에서 모두 다 보도가 됐고 일본에서도 NHK 방송에서 이 사례를 보도한 바가 있습니다. 여기 있죠? 저희 도봉구의 자원봉사는 상당히 활성화되어 있습니다. 그 중에 하나의 사례가 아까 그 사례인 것이고요. 서울시의 평균 자원봉사 참여율이 24.8%입니다. 도봉구는 29.1%고요. 도봉구 매우 빈약한 사업자가 많지 않습니다. 사업 예산 대비 도봉구의 자원봉사 사업 예산 대비의 기업 후원금 연계율이 대체로 잘 산다고 하는 서초, 강남, 영등, 포구는 되게 52%, 많은 데가 52%, 강남구는 29.7%입니다. 저희는 254%입니다. 그만큼 자원 연계, 인적, 물적 자원 연계를 그동안 해왔다는 걸
의미한다고 볼 수가 있겠고요. 그래서 이 프로그램이 2013년도에 안행부의 최우수상, 서울시 최우수 프로그램상을 받은 바가 있습니다. 저희가 2017년도 자원봉사 참여자 수가 3만 1,000명 정도 되는데요. 2014년도에는 12만 2천 명으로 늘어났습니다. 4배 정도가 증가한 것이죠. KBS에서 캠페인, 연중 캠페인 이 사례를 중심으로 연중 캠페인을 한 내용 보시겠습니다. 귀엽고 기분이 좋아지더라고요. 펜슬 쓰면 자신의 생각을 더 잘 표현할 수 있어요. 밑에쯤 할머니가 자기가 애 키워봤다고 이해된다고 하셨어요. 피해를 주지 않나. 그리고 이렇게 하면서 인사를 하게 주고받게 됐거든요. 중간에 끊으려고 해도 제가 실력이 없어서 끊지를 못합니다. 네. 그래서 이러한 사례들을 확대해야 되겠다 싶어서 아파트 밀집 지역 주변에 있는 학교에 이 프로그램을 동일하게 적용을 해서 지금 시행을 하고 있습니다. 이와 관련해서 많은 지자체에서 그 벤치마킹을 해서 지금 동일한 프로그램으로 시행하고 있는 것으로 알고 있습니다. 네, 마지막인데요. 마지막까지 함께해 주신 여러분께 감사드리고요. 이 정책 박람회는 최초로 실시되는 것입니다. 저희 지방자치단체 국회 차원에서 처음 실시되는 거고요. 저희 지방자치단체끼리는 한번 한 적이 있습니다. 그 전의 사례는 콜롬비아 대학에서 세계 혁신 사례 2위로 선정된 우리 도봉구 사례를 소개한 적이 있는데요. 그것도 정말 재미있는 사례입니다만 중복을 피하기 위해서 우리 다른 사례를 했습니다. 이러한 지방의 작은 시도들, 이런 것들이야말로 마을을 바꾸고 지역사회를 바꾸고 나라를 바꾸는 일이라고 생각합니다. 우리 사회는 정치적인 갈등 그리고 정쟁, 이것으로 정치가 마을과 멀어져 있습니다. 정치가 여의도에서 마을로 내려와야 된다고 생각합니다. 마을에서 어떤 변화가 일어나고 마을에서 어떤 혁신이 일어나고 있는지 정치의 일선에 있는 분들이 함께 해야 된다고 생각합니다. 그럴 때만이 마을과 정치가 연계된다고 생각하고 저희 지방자치단체를 이끌어가고 있는 단체장들은 그런 마을과 정치를 연결하는 그런 역할을 해야 된다고 생각하고 이 박람회가 그 중요한 계기가 되지 않을까 이렇게 생각합니다. 이 외에도 각 자치단체가 하고 있는 수많은 혁신 사례가 있을 거라고 생각합니다. 아까 시영 시장께서 말씀하셨다시피
이러한 것들을 묶어서 전체적으로 서로 참고하고 또 배울 수 있는 그런 기회가 될 수 있었다는 점에서 이 정책박람회가 매우 중요한 계기가 매우 중요한 의미가 있지 않나 이렇게 생각합니다. 마지막까지 경청해 주신 여러분 고맙습니다.